와우 English Class의 미모 담당 저는 고현정. Hello, it's me, John from Wow English Class. 여러분 너무 반가워요. 자, 오늘은 재미있고 신비한 이야기들을 알아보는 아하 시간입니다. 자, 오늘도 정말 재미있는 이야기로 꾸며봤습니다. 제목이 뭔가요, John? All right, today's title is The Ugliest Dog. 여러분 들으셨어요? The Ugliest Dog. 제일 가장 못생긴 개에 관련된 내용입니다. 대체 어떻게 생겼길래 가장 못생긴 개인지 그리고 가장 못생긴 개를 가지고 어떤 재미난 이야기가 있는지 지금부터 자막 없이 한번 들어볼게요. The Ugliest Dog. Chase is an ugly, toothless 15-year-old dog in the UK. Thanks to his ugly looks, he holds the title of the ugliest dog in the UK. In 2017, he took third place in the world's ugliest dog competition. Even though he is suffering from cataracts and baldness, he has become a model. His owner signed a contract with a modeling agency, which has many clients like M&S, Disney, MAC Cosmetics, and Pets at Home. 여러분 들어보셨나요? 재밌는 내용이었어요. 근데 아직은 잘 이해를 못하는 것들이 있어요. 단어 먼저 한번 살펴볼게요. John? All right. The first word is toothless. Tooth. 이거 치아, 이빨. Toothless. 없는. Toothless. 이빨이 없는 이라는 의미예요. 어머머. 이빨이 없는. 그러면 이것만 봐도, 단어만 봐도 본문의 내용이 어느 정도 좀 예측이 가시죠? 가장 못생긴 게 이빨이 없는? 이빨이 없는 개인가 봐요. 그죠? 이빨이 없는 뭘로 먹냐? 자, 한번 연습해 보겠습니다. Toothless. 자, 이빨이 없는? Toothless. 이가 없는? Toothless. 이빨이 없는. 오케이, 두 번째 단어요. All right, the next word is suffer from. 이거 듣기만 해도 너무 아파. Suffer from. Suffer. 고통받다. From 뭐뭐로부터. 뭐뭐로부터 고통받다. 자, 우리 고통받는 거 되게 많죠. 뭐 층간소음으로 고통받다. 뭐 기침을 고통받다. 암으로 고통받다. 뭐 하고 있나 보고 있는 것 같아요, 여러분. 자, 어쨌든 뭐뭐로부터 고통받다라고 할 때 suffer from 이라고 얘기를 합니다. 자, 다시 한번 여러분 잘 따라해 보세요. suffer from 뭐뭐로부터 고통받다. suffer from 뭐뭐로부터 고통받다. suffer from 뭐뭐로부터 고통받다. 여러분 이거 뭐냐면 배고픔으로 고통받다. 실제로 여러분 뭐 배고파서 많이 이제 알죠 여러분? suffer from. Okay. suffer from hunger? yeah, suffer from hunger. 배고픔으로 고통받다라는 뜻이었어요. 자, 그 다음 마지막 단어예요. Alright, the last word is contract. 여러분, 요거는 아이 어른 할 거 없이 자주 접하는 단어예요. contract, 계약입니다. 여러분, 계약서에 함부로 사인하지 말라 뭐 이런 얘기 많이 듣잖아요. 그쵸? contract, 계약이라는 뜻이에요. 근데 여러분, 요거 발음하실 때 contract라고 발음하기보다는 contract, contract, contract라고 발음하시면 훨씬 더 듣기가 좋아요. 자, 다시 한번 전의 발음 따라해 볼게요. Alright. Contract. 오케이, 들었죠, 여러분? 계약. Contract. 계약. Contract. 계약입니다. 이렇게 여러분 단어 몇 개 알아봤거든요. 세상에서 가장 못생긴 개의 이야기 다시 한번 들어볼게요. The ugliest dog. Chase is an ugly, toothless 15-year-old dog in the UK. Thanks to his ugly looks, he holds the title of the ugliest dog in the UK. In 2017, he took third place in the world's ugliest dog competition. Even though he is suffering from cataracts and baldness, he has become a model. His owner signed a contract with a modeling agency, which has many clients like M&S, Disney, MAC Cosmetics,
and pets at home. Alright, 여러분. 자, 가장 못생긴 개가 얼마나 못생겼는지 한 문장씩 알아보겠습니다. 자, 첫 번째 문장이요. Alright, the first sentence. Chase is an ugly, toothless, 15-year-old dog in the UK. 여러분, Chase, 이름이 Chase인가 봐요. 그렇죠? Chase is an 이라고 하기도, an 이라고 하기도 합니다. Chase is an ugly, 못생기고, toothless, 이도 없고, 없는 15-year-old, 15살짜리 dog, 개입니다 in the UK. UK가 어디야? It's in Europe. Europe. Europe 있어요. 어딜까요? United Kingdom, 바로 right. 영국이 되겠습니다. That's right. 영국에 있는 15살짜리 이가 없고 못생긴 개입니다. 라고 얘기를 하고 있어요. 여러분, 우리 toothless, 아까 단어 연습했잖아요. 조금 더 알아볼게요. Toothless, 없는 이가 없는 이라는 의미의 형용사가 돼요. 그럼 또 다른 단어들 한번 예를 들어볼게요. Another word? Well, there's like sleeveless shirts. 이름 들었어요? Sleeveless. Sleeveless. Sleeve는 소매란 뜻이거든요. 소매. 근데 sleeveless, 소매 없는, 소매 띡 없는 이게 뭐예요? 그쵸, 여러분? 우리 속된 말로 nasty라고 부르는 거 있잖아요. 그쵸? nasty라고 부르는 게 정확히 나스라고 부르지 마세요. 민소매 티 또는 sleeveless shirt 라고 얘기를 하면 됩니다. sleeveless. 또 뭐 이런 거 있잖아요. 뭐 끝이 없는 사랑. 아, endless love. Endless love. Endless love. 뭐 이런 노래도 있어요. 끝이 없는 사랑. End, 끝, less, 없는. Endless, 끝이 없는 이라는 의미가 됩니다. Chase is an ugly toothless 15-year-old dog in the UK. Chase is an ugly, toothless 15-year-old dog in the UK. 음? Thanks to his ugly looks, he holds the title of the ugliest dog in the UK. Thanks to his ugly looks. Thanks to, 뭐뭐 덕분에, his, 그의 ugly looks, 못생긴 외모 덕분에, he holds, 그는 잡고 있어요, the title, 제목을 잡고 있어요. 아니죠, 여러분, 칭호 정도라고 생각하면 되겠죠. 그러니까 타이틀을 거머쥐었다, 뭐 이렇게 얘기를 하잖아요, 그렇죠? 칭호를 잡고 있습니다, of the ugliest dog, 가장 못생긴 게 in the UK. 다행히, 전, not in the world, 세계에서는 right. 아니고요, in the UK, 영국에서. 가장 못생긴 게 이발라우가 못생기고 15살 된 게 영국에서 가장 못생긴 게 라는 칭호를 갖게 됐다라고 합니다. 못생긴 외모 덕분에. Thanks to his ugly looks, he holds the title of the ugliest dog in the UK. 2017, he took third place in the world's ugliest dog competition. 아, 이거 웃어야 될지 울어야 될지. In 2017, 2017년도에 he took third place. 그는 세 번째 자리를 툭 차지했습니다. 라는 얘기는 3등 했어요 라는 의미가 되겠죠. In the world. 이번엔 세계로 갑니다. World's ugliest dog competition. 세상에서 가장 못생긴 개에서 3위를 차지했다고 합니다. 영국에서는 1등. Number one. 세계에서는 3등. 아, 그러면요. 3등을 했다고 할 때 took third place잖아요. 그럼 1등을 했다라고 할 때는? First place. First place. First place. 1등? First place. 2등? Second place. 3등?
third place. 이렇게 첫 번째 자리, 두 번째 자리, 세 번째 자리를 차지했다라고 얘기를 하면 1등 했다, 2등 했다, 3등 했다라는 의미의 문장을 만들 때 쓸 수가 있어요. In 2017, he took third place in the world's ugliest dog competition. In 2017, he took third place in the world's ugliest dog competition. Even though he is suffering from cataracts and baldness, he has become a model. 여러분 기쁜 소식과 나쁜 소식이 동시에 있어요. 들어보세요. Even though 뭐뭐 있기는 하지만 he's suffering from 뭐뭐로부터 고통을 받기는 한데요. 뭐로부터? Cataracts, 백내장. 눈이 좀 하얗게 덮이는 거 백내장. And baldness. Demory. 그러니까 머리가 막 빠져가고 있다는 얘기죠. 이런 걸로 고통을 받고 있기는 하지만 he has become 그는 지금까지도 쭉 되어 있습니다. A model. 모델이래요. 지금까지도. 지금까지도 모델이니까 현재 완료로 썼죠. 계약이 끝난 게 아닌가 봐요. 그렇죠? 모델이 되었습니다. 라고 얘기를 하고 있습니다. 여러분 여기에서 슬픈 단어 baldness 함께 알아보겠습니다. 여러분 남성분들이 baldness 너무 두려워하잖아요. 그렇죠? bald, 대머리 뭐 대머리인이라는 뜻인데요. baldness, N-E-S-S를 붙이면 대머리임. 이런 의미의 명사가 돼요. N-E-S-S를 형용사에 붙이면 명사가 됩니다. 이르면 kind, 친절한. Kindness라고 하면 친절함, 친절이란 의미의 명사가 돼요. Happy, 행복한. Happiness, 행복, 행복함이란 의미의 명사가 돼요. 이렇게 형용사의 NESS, 형용사의 NESS를 붙이면 명사가 되기도 한다는 거. 모든 형용사에 붙이는 건 아니에요. 그렇게 될 수도 있다라는 거 여러분 기억을 해주시면 되겠어요, 여러분. 자, 이 문장 잘 듣고 큰 소리로 따라 읽어볼게요. Even though he is suffering from cataracts and baldness, he has become a model. Even though he is suffering from cataracts and baldness, he has become a model. His owner signed a contract with a modeling agency. Mm-hmm. which has many clients like M&S, Disney, MAC Cosmetics, and Pets at Home. His owner, 주인만 좋은 것 같은데. His owner signed a contract. 계약, 우리 함께 외웠던 단어죠. 계약에 사인했습니다. With a modeling agency. 모델 에이전시와 사인했어요. Which has 가지고 있는 modeling agency야. Many clients, 많은 고객들, like 예를 들면 M&S, Disney, MAC Cosmetics, MAC 화장품, 여성분들은 아시죠? 되게 유명하죠. MAC 립스틱 되게 특히 유명해요. And Pets at Home, 여기와 계약을 했다라고 하네요. Wow, this dog is really famous. 진짜 유명한가 봐요, 그렇죠? Do you know about this dog? I do now, but he is more famous than us, right? 그렇죠. 되게 슬퍼요. 우리보다는 유명할 거예요. 지금 저한테 지금 알긴 했지만 어쨌든 우리보다는 굉장히 유명하죠. 그렇죠? 되게 유명해요. 이 사람? 아, 이 사람이란다. 이게 되게 유명하겠네. 그런데 여기서 like이라는 단어에 한번 좀 초점 맞춰보죠. like은 좋아하다라는 의미가 있잖아요. I like you. 나도 좋아해. 그런데 여기서 like은 M&S를 좋아하다, 디즈니를 좋아하다라는 의미가 아니라 디즈니처럼, 디즈니 같은 뭐뭐처럼 뭐뭐 같은 이라는 의미의 전치사라도 쓰여요. 뭐뭐처럼 뭐뭐 같은. 예를 들면
나처럼. Like me. Like me. 나를 좋아한다는 의미가 아니야. 야, 나처럼 해봐. 나처럼. Like me. 쟤처럼. 쟤처럼 하면 어떻게 하면 될까요? 쟤처럼. Like him or her? 그죠. Like him or like her. Like him. 쟤처럼 해주라고. Like him. 이렇게 얘기를 할 수가 있는 거예요. Like him. His owner signed a contract with a modeling agency. which has many clients, like M&S, Disney, MAC Cosmetics, and Pets at Home. Hi everyone! 하루의 핵심 문법 두 개씩 콕콕 집어주는 grammar class의 전나리 선생입니다. 자, 오늘의 first grammar point 볼까요? 영어의 서술 표현이 되겠습니다. 일단 예문부터 보시죠. In 2007, he took the third place on the ugliest dog in the world. 자, 이런 대회도 있군요. 2007년도에 이 개가 전 세계에서 가장 못생긴 강아지 대회에서 그 분야에서 3위를 차지했습니다. 라는 문장인데요. 자, 여기에서 오늘의 주인공이 바로 the third가 되겠습니다. 자, 일단 영어의 숫자를 좀 생각해 보면요. 우리가 흔히 기수 표현과 서수 표현이 있습니다. 기수라고 하는 것은 우리가 일반적으로 얘기하는 1, 2, 3, 4, 5, 6. 과 같이 진행되는 숫자를 말하고요. 서수는 순서를 일컫는 표현입니다. 첫 번째, 두 번째, 세 번째 이렇게 될 수가 있겠죠. 자, 영어에서 숫자 여러분 다 아시죠? 일단은 기본적으로 1부터 10까지 한번 보도록 할까요? 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. That's right. 이렇게 쓴 거를 바로 기수 표현이라고 하고요. Cardinal 표현이라고 얘기를 하고 두 번째 서수 표현 어떻게 될까요? First, 첫 번째죠. Second, third, fourth, fifth, sixth, seventh, eighth, ninth, tenth. 자, first, second, third는 약간 형태가 많이 다르고요. 4부터 10까지는 주로 TH를 붙여서 서술을 만들어줍니다. 스펠링, 즉 철자의 차이는 약간씩 있기 때문에 꼭 철자에 주의하셔야 되는데요. 자, 기수 표현은요. 일반적인 숫자로서 수를 세거나 카운티를 하거나 혹은 돈, 또 시간, 몇이다 라고 얘기할 때 혹은 얼마 동안, 몇 시간 동안 혹은 연도 등을 얘기할 때 1부터 10까지 읽었던 그러한 일반적인 기수 표현을 쓰면 되는데요. 오늘의 주인공인 서수 표현은 언제 쓰는 걸까요? 자, first, second, third 어디서 많이 들어보셨죠? 몇 층 가나요? 몇 층에 뭐가 있어요? 라고 할 때 그 건물의 층수를 얘기할 때는 우리가 서수를 써야 합니다. 즉, 1층에 무엇이 있다라고 할 때 the on the first floor 라고 얘기를 하지 one floor라고 얘기는 하지 않는다는 것이죠. 날짜를 얘기할 때도 마찬가지입니다. 몇 월, 며칠 할 때 그 날짜 우리가 3월 1일이라고 한다면 March 1 이렇게 읽지 않고 March 1st라고 읽어야 하는 것이죠. 자, 순위, 바로 오늘 나온 게 순위가 되겠죠. 자, 몇 등을 했습니다. 몇 번째 자리를 차지했습니다. 라는 의미이기 때문에요. When the first place 하면은 1등을 차지하다, 1등이 되다 라는 의미가 되겠죠. 이때 one place라고 하지 않고 first place. 오늘의 그 강아지는 3등을 했기 때문에 the third place라는 표현을 쓴 것이죠. 자, number two 볼까요? Even though, 비록 뭐뭐일지라도 라는
부사절 접속사인데요. 일단 예문부터 한번 살펴보시죠. Even though he is suffering from cataracts and baldness, he has become a model. 네, 우리가 even though라는 표현은요, 해석할 때 뒤에 나오는 문장을 해석하고 비록 그런다 할지라도, 비록 뭐뭐이더라도 라는 양보의 의미를 갖고 있는 접속사입니다. 그래서 자, cataracts and baldness, 백내장과 거기다가 털이 다 빠져서 이런 어떤 그런 대머리의 상태인 걸로 인해서 고통을 받고 있는 그런 상황임에도 불구하고 모델이 되었다. 자, 앞에 상황과 모델이라는 건 어울리지가 않죠. 그렇기 때문에 even though와 같은 양보의 접속사가 들어가서 문장이 완성이 되었는데요. 이렇게 even though라는 것은요, 주절의 문장과 부사절의 문장의 내용이 상반되는 의미를 가지고 있을 때 연결할 수 있습니다. 유사한 표현으로 although 혹은 though가 있다고 할 수 있죠. 자, 그런데 많은 분들이 착각해서 혼동해서 쓰기 때문에 선생님이 하나 더 말씀을 드리겠습니다. 비교하여 기억할 것이 있는데요. 바로 even though와 even if의 차이가 되겠습니다. even though는 방금 봤던 문장이죠. 사실, 현재 상황과 반대되는 걸 얘기할 때 쓰는 표현이고요. even if는 실제 상황은 아닙니다. 어디까지나 가정을 해서 얘기한다라는 의미로 쓸 때 even if를 쓰는 것이죠. 예문을 통해 확인해 볼까요? Even though Tom had a lot of money, he lived in a small house. 무슨 말일까요? 탐이란 사람은 돈이 굉장히 많아요. 돈이 많으면 일반적으로 굉장히 큰 집에 살 거라고 생각을 하겠죠. 그렇지만 탐은 돈이 많음에도 불구하고 작은 집에 살았습니다. 라는 문장을 해석할 수 있겠고요. 두 번째를 보겠습니다. Even if Tom had a lot of money, he would live in a small house. 자, 이 말은 무슨 뜻일까요? 실제 탐은 지금 돈이 그렇게 많지 않아요. 하지만 걔가 어떤 과정을 거쳐서 설사 돈을 많이 걷게 된다 하더라도, 부자가 된다 하더라도 걔는 여전히 작은 집에 살 걸? 이라는 표현이에요. Grammar Class 문법 포인트 number 1. 영어의 서술 표현. 영어에는 숫자에서 기수 표현과 서술 표현이 있는데요. 기수는 일반적인 숫자로서 수를 세거나 돈, 시간, 연도 등을 말할 때 씁니다. 서술은 층수, 날짜, 순위 등을 얘기할 때 써주는 표현입니다. Number 2. Even though. Even though는 비록 뭐뭐일지라도 라고 해석하며 주절의 문장과 부사절의 문장의 내용이 상반될 때 쓰입니다. Even if는 실제와 다른 가정하는 반대 사실을 얘기하기 때문에 사용할 때 주의해야 합니다. 하루에 하나씩 재미있고 유용한 표현들을 알려주는 Today's Expression 시간이에요. 여러분, 오늘은요, 표현에 동물이 나오네요. 소개해 주시겠어요? All right. Hold your horses. Hold your horses. 동물 뭐? 말이 나와요. 말들을 잡으라! 라는 뜻. 말들을 잡으래요. 언제나 우리 표현은 그렇잖아요. 해석은 되는데 무슨 뜻인지 알 수 없는 표현들이 많아요. 말을 잡으래요. 무슨 뜻일지 궁금한 마음으로 지금부터 대화로 들어가 볼게요. Are you going trick or treating tonight? Of course. And you? Me too. What are you dressed up as? Cinderella. I can't wait to show you. Hold your horses. It's only 10 a.m. All right. Are you going trick or treating tonight? Are you going 가니? Trick or treating. 사탕 하나 주면 안 잡아먹지. 우리 할로윈 때 trick, 제가 장난질을 좀 칠까요? Or treating, 아니면 저를 대접하시겠습니까? 사탕을 주실래요? 사탕을 안 주시면 제가 집안을 난장판으로 만들어버리죠. 이런 할로윈의 풍습이죠. 자, 너 오늘 밤에 trick or treating 그거 하러 가니? 라고 묻자. Of course. And you? 당연하지. 사탕 먹으러 가야지. 너는? Me too. 나도. What are you dressed up as? What are you dressed up as? 너 뭘로 입을 거야? 라고 하죠. 우리
할로윈 때는 코스튬을 좀 입잖아요. 멋있거나 무섭거나 웃기거나 뭐 이런 다양한 코스튬을 입죠. 뭘 입을 거니? 라고 묻죠. 그러자 Cinderella. Cinderella. I can't wait to show you. 아, 여러분, 연기. Cinderella. Cinderella를 입을 건데 I can't wait. 기다릴 수가 없어. To show you. 너한테 보여주기 위해 보여주기. 기다릴 수가 없어라는 게 무슨 말일까요? 기다리기가 힘들다. 너무 빨리 하고 싶다. 기대된다라는 뜻입니다. 여러분, 우리 뭐 기대될 때 너무 빨리 하고 싶을 때 그럴 땐 I can't wait 라고 표현하시면 돼요. I can't wait to show you. 너한테 보여주고 싶어가지고 죽겠어 라고 하자. Next. 그러자. Alright. Oh, hold your horses. It's only 10 a.m. 그렇죠. 아, 나 빨리 빨리 보여주고 싶어. 그러니까 hold your horses. 말 좀 잡아. 10시밖에 안 됐잖아. 말 좀 잡으라는 게 무슨 뜻일 것 같아요? 뭔가? 서두르지 말라는 뜻 같죠. 지금 막 보여주고 싶어 죽겠다 막 이러니까. Hold your horses. 왜냐하면 여러분 말이라는 게 엄청 빨리 항상 달리고 싶어 하잖아요. 엄청 성질이 급하다고요. 걔를 좀 잡으라고. 워워 우리나라도 그러죠. 워워 in Korean. 워워 우우라고 하잖아요. 그게 영어로는 hold your horses 라고 얘기를 합니다. 서두르지 마 천천히 해가 뭐라고요? Hold your horses. 야 천천히 좀 뭐가 서두르지 마 어떻게 한다고요? Hold your horses. 저에게 너무 필요한 표현입니다. 제가 성질이 좀 급해가지고. 오케이, 좋습니다. 그러면요. Hold your horses. 이거 사용할 수 있는 상황으로 여러분 안내하겠습니다. 여러분, 우리 쟈니 성격 엄청 급하게 얘기하면 여러분이 워워 hold your horses 라고 얘기해주세요. 오케이, 좋아요, 쟈. Hey, hurry up. Let's leave. 야, 빨리 서두르지. 빨리 떠나자, 떠나자. Hold your horses. Oh. 앞에 oh 붙이면 돼요. Oh, hold your horses. Oh, hold your horses. Okay? 이번엔 제가 드립니다. Mom, I want to go home now. 엄마, 나 지금 집에 가고 싶어. 집에. Oh, hold your horses. 야, 워워 흥분하지 마. 워 hold your horses 라고 하면 되겠습니다. 자, 여러분. Hold your horses. 성질 급한 친구들한테 꼭 한번 써보시고요. 오늘 준비한 내용 여기까지인데 여러분 어떻게 많이 배우셨죠? 다음에는 더 재미있고 많은 내용들을 배우실 수 있을 거예요. 마지막 인사 한번 해볼까요? Alright, see you next time on Wow English Class. Bye-bye.